목공 길이 스타임 빗들을 안내 말씀드리겠습니다. 가장 작은 3mm부터 최고 굵은 사이즈 50mm까지 보유하고 있는 스타임 목공 길이를 말씀드립니다. 물론 중국산, 대만산 여러 종류도 있지만 그 목공을 전문적으로 이용하시는 분들은 스타임 목공 길이 빗들을 많이 찾게 되죠. 저희들은 이렇게 다양한 규격으로 고객님을 기다리고 있습니다. 특히 이런 이중 길이 빠르트 제작하시는 업체, 포장자재를 또 전문적으로 제작하는 업체들은 이런 이중 길이를 또 찾는 분도 계십니다. 반생 길이 13mm부터 16mm까지 길이, 전장이 600mm에서 1m 정도도 있습니다. 그리고 노원 길이, 건축, 절공사, 한옥 이렇게 또 큰 나무들을 가공하는 업체 또는 장소에는 이 노원 길이를 원하시는 분은 규격별로, 미리별로 또 보유하고 있습니다. 물론 드릴용과 핸드용 이렇게 자루가 있는 핸드용도 있습니다.